নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলর তরফেত্ত মাসুঘাট গ্রিন ভিলেজ এবং সাফাই পরিষ্কার পরিচ্ছন্ন গাঙর পরিকল্পনা আজি কামহান আরম্ভ করলাং। আমি দীর্ঘদিন ধরিয়া এর পরিকল্পনাহান আছিল, কিন্তু আমি সময়র ইয়ত করে নোয়ারেছিলাং। বছর আহান মি গাঙর কাম করে নোয়ারেছিলু। বারো এবাকা খানি সময় নিকালিয়া ঔ পরিকল্পনা বাস্তব করানির কা গত রবিবারর মিটিং আহান করিয়া গাঙর পরিষ্কার পরিচ্ছন্ন বারহান আজি পয়লাকার গাঙর এন্ট্রি পয়েন্টত্ত আরম্ভ। রাজবাবু স্মৃতি মঞ্চ মাসুঘাটর উদ্যোগে আমি এ পরিকল্পনাহান নেছিলাংগা মাসুঘাট গ্রিন ভিলেজ হংকরানি। মানে পরিষ্কার পরিচ্ছন্ন লগে গাঙ এহানরে আমার হাব্বিগদে আমারতা সুবিধা পেয়া আসি। আমি পথও হংকরলাং, পানিরও সুবিধা করলাং। আজির আর এবাকা পরিষ্কার পথ উতারে পরিষ্কার করিয়া লগে স্ট্রিট লাইট করানি, ঔহান করে নোয়ারছিলাং। ঔহানর পরিকল্পনা নিয়া রাজবাবু স্মৃতি মঞ্চ নেক্সট উদ্যোগহান নেছিলুগা। মাসুঘাট পরিচ্ছন্ন গাঙ আহান করানি লগে এনভায়রনমেন্টরে রক্ষা করানির কা বৃক্ষরোপণ অভিযান আহান থসু। ঔহান বৃক্ষরোপণ বিশ্ব পরিবেশ দিবসর দিনে আমি গাঙহানাত অর্নামেন্টাল ট্রি বারো মেডিসিনাল ট্রি গাঙহানর পথ লাগান। এ পরিকল্পনা লইয়া আজিকার পয়লাকার কামহান পরিষ্কার করতে গিয়া দেহুরিতাই মদর বোতলে আকইয়া হিন পেইলাং গাঙর ইয় সাইডেদে। মি ঔহানও এ ভিডিওগ্রাফ পরিষ্কার করিয়া তুলানির চেষ্টা ধরতৌ মদর বোতল কিথাদে পেয়ার। আমার উদ্দেশ্যহান অইলতাই পরিষ্কার পরিচ্ছন্নর মারফতে আমি এহানে মেসেজ আহান দেনা মনেয়ার গাঙর যুবকরে যে গাঙর পথঘাট পরিষ্কার পরিচ্ছন্ন থইলে পয়লা তো অইলতাই নিরাপদে আটে পারলা, 2 নম্বর অইলতাই যেতাই অসামাজিক কামে যেতা পরিষ্কার করো। ঔতা খানি আহান check and balance অইতই। তে পয়লায় যে গাঙহানাত এন্ট্রি গাঙহানাত করতে গিয়া যেগি আমি চিত্রগ দেখলু, ঔ চিত্রগই আজি সোশ্যাল মিডিয়ার মারফতে, জেএস নিউজ 20-র মারফতে ঔহান তুলিয়া ধরানির হতনাহান এবং চৌদিক। আজি মাসুঘাটর স্বচ্ছ অভিযানর প্রথম প্রকল্প হিসাবে মাসুঘাটর ব্রিজগত্ত কামহান আরম্ভ করলাং। আশা করিয়ার ক্লিন ভিলেজর যেহান 5 বছরর পরিকল্পনার এর নেতৃত্ব যেগা আছে আমার যেতা গাঙর ভিতরে মুন্না, তেপেত, অপিত সামাদা, আজি আমি তুপাকে দিয়া করিয়ার যেহান পয়লাকার দৃশ্যহান এহান। আমি ক্লিন ভিলেজ আহান 5 বছর পরিকল্পনাহান করি, কিন্তু দুর্ভাগ্যহান পরিষ্কার করতে গিয়া হুদা মদর বোতল পেয়ার, এহান দুর্ভাগ্যহান। আমার এহান আহান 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 আমি করিয়ার পথগ পরিষ্কার করলাং। আমি চেয়ার, আমি পুলগত্ত এহান, পুলগর দৃশ্যহান, মাসুঘাটর লামানি আমি আরম্ভ করলাং। আমি চেষ্টা করিয়ার যেগি ডাক শুনে না আসে, তবে একলা চলরে, এ ফর্মুলা আমি কতগো যুবকে করলাং, যেগি ডাকহান শুনিয়া আইতারা উগরে লই আরম্ভ করলাং। আশা করিয়ার এ কাম এহানাত আমি হাব্বি সহযোগিতা পেইতাঙাই। আর আজি তো পথে লাইট লাগানির ব্যবস্থা করিয়ার। যে পয়লাকার পাড়াহান গাঙত্ত আরম্ভ করলাং। বুপাইদা, মাসুঘাটর রেলওয়ে ব্রিজগ, এর যে মনোরম দৃশ্য, ওপেইত্ত লামিয়া গাঙর পথগ আরম্ভ অসে, সিঁড়ি বায় হিসাবে কতগো সিঁড়ি লামিয়া। আজি এ পথ এগত্ত আমি আরম্ভ করি, মাত্র 100 মিটার আমি পয়লাকার হানর উদ্যোগীল আমি নিজস্ব শ্রমদান দিয়া আমি আরম্ভ করলাং। আমার পরিকল্পনাহান আছিল তাই, আমার উদ্দেশ্যহান ডাঙর পয়লা আগে জাবরাহানি পরিষ্কার করি, পিছেদে এগরে পরিষ্কার করন, যেতা জাবরা থাইতই, এতারে আমি বেলতাঙাই, পিছেদে ডাস্টবিন ব্যবস্থা আনতাঙাই। আর প্রত্যেক রবিবার লেহে আমার থাইতই পরিষ্কারহান, অভিযানহান, লগে প্রত্যেক পাড়ার বা লেইকিরে দায়িত্ব আজিয়েই দেনা অইল, পথেগরে তানু পরিষ্কার করিয়া, নিক্কাদিন হুরিয়া, ঘরগ হুরতে, উঠান হুরতে, পথগরে হুরিয়া থনার প্রত্যেক লেইকিহার লেহে দায়িত্ব দেনা অইল। আর দায়িত্বর লগে লগে তানুরে লাইট লাগানির মতো ব্যবস্থা করো মাতিয়ার ঔ সুবিধাহান আমি নিজস্ব রাজবাবু স্মৃতি মঞ্চর তরফেত্ত তানুরে কারেন্টর যেতা সরঞ্জাম উতা দেনা অইল। আজি আমারতা এর যে পরিকল্পনাতা করতে গিয়া বহুত দিন ধরিয়া পরিকল্পনা আছিল, বাস্তবে মাত্র আমি এহান আতে নিলাঙ্গা। আশা করিয়ার আমার এ উদ্যোগ এতা কতগর ভিতরে এবাকা থসি, এহান কিন্তু পিছেদে অন্যান্য জেনারেশনরাং বেলতাঙাই। আমি কাম করতে গিয়া নিজে না করলে অন্যগরে মাতে নুয়ারিয়ার। যে কোনো জিনিসেও নিজে এক্সাম্পল অনা লাগতই। আমার বাস্তবতা অইলতাই বাস্তবমুখী কাম। আমারতা অইলতাই সোশ্যাল মিডিয়াত ফটো পোস্ট করিয়া নাগই, বাস্তবহানলো আমি কাম করি। শহরে থাইলেও অনেক শহরেত্ত আইয়া কাম করতারা, তার ভিতরে বিরল আগ অইলতাই মুন্না, সিএসআরর ইনচার্জ আছেগো, মুন্নারেও আমি পেইলাং। আমি চেইতেগা কাম করতে গিয়া যেহান পরিবেশহান মদর ভিতরে আমার সামাদাই মাতেদের। অবস্থা আপনি। আইকনিক। আইকনিক। কতি? 380 টাকা মদর বোতল। বাহ।